บ่แม่นได้สิขยันแต่เดี๋ยวนี้นะ ขยันต่อไป ต่อไป ขยันตลอด ขยันแต่เดี๋ยวนี้บ่ได้เด้ เชิญกองไว้ก่อนบ่ ไว้เอาไปถมทางบ่ ได้ย้อนเท่าใดฮะ บ่โล่มย้อน สวัสดีพี่น้อง สวัสดี มื้อนี้อยู่ที่เฮือนของคำหล้าอีกคือเก่าพี่น้องเนาะ มาเฮือนคำหล้ามื้อนี้ก็เป็นมื้อนัดเสร็จสิ้นภารกิจในการเฮ็ดห้องน้ำเนาะ ที่บ่าวบอสเรามา อะไรมากับเราพี่น้องเอ้ยเนาะ เอาพี่น้องเนาะ ไปเบิ่งนำกันอีกเทื่อหนึ่ง ไปพี่น้อง ช่างแก้วก็มาฮอดพอดี สวัสดี ไปยังใช้มาแต่เช้า สวัสดี มาแต่เช้าแท้ กะบ่เช้าปานใด ตอนบ่าวบอสโทรใส่หั่นแหละ บ่าวบอสก็เอิ้นเจ้าหั่นแหละ แม่นบ่ แม่น กำลังขี่รถเข้ามา บ่มีสัญญาณ กำลังคิดหนึ่งบ่ เออ บ่เช้าดอก โอ้ คำหล้าเฮ็ดละผู้ จึกจัก จึกจักอยู่ เคลียร์หญ้า ยุบหญ้าหยัง เพราะว่าเพิ่นเคลียร์ตรงคืน ว่าเดี๋ยวนะ ข้อยบ่เชื่อนะ ว่าคำเจ้าเคลียร์ เจ้าต้องเคลียร์ให้ข้อยเบิ่งว่ะ แปลกแท้คนที่เคลียร์กลางคืนเฮ้ย มันน่าสงสัยเด้เนาะ มันน่าสงสัยแล้วต้องเคลียร์ให้เบิ่งแน่ หรือว่าเฮ็ดกับพ่อ เฮ็ดกับผัวป้าประเสริฐ โอ้ จะย้อนเลย กลางคืนได้ แม่น เออ ต้องถามแบบนี้ ต้องถามผัวป้าประเสริฐเพิ่นละมา ถามเบิ่ง ลืมถาม ลืม ช่างแก้ว มาผู้เดียวบ่ได้นี่ ทอง ใช้ทีมงานน่ะ ว่าจะมาเข้าประตูนะ กำลังมา โอ้ กระบะตัวยาว เป็นละพี่น้องเนาะ แล้วห้องน้ำห้องในแล้วบัดนี้ คิดแล้วข้อยว่าคิดแล้วข้อยบ่ได้ซื้อเลยนะ ว่าอยู่ทางที่นี่จะมาคิดจะมาเอง โดย เอานะ ข่อย ให้ข่อยมา ข่อยได้แล้วกล้องอะ มื้อก่อนข่อยก็ซื้อกล้องละแสนนี่ ซื้อ 72 มันออก 73 เพื่อน 73 มันออก ข่อยจน ปั้น โอ้ย ขยันแท้ ไปดีเด้อ หนุ่มหล่าเด้อ ไปคือไป คือขยันแท้นี่ เป็นอะไรล่ะ คือจังได้จังขยันแท้ อย่างเงี้ย อย่างเงี้ย จะได้จัง อันนะ จะเฮ็ดกับไผนี่ ตัวนั้น ตัวนี้น่ะ กลางคืนเสียก็พ่อปล่อยลงมา คือขยันแท้ กลางคืนก็เฮ็ดเลย ว่าพื้นรถไถสิได้รถไถบ่ คันขยันแล้วได้รถไถบ่ ต้องขยันได้เนาะ บ่แม่นได้สิขยันแต่เดี๋ยวนี้นะ ขยันต่อไป ต่อไป ขยันตลอด ขยันแต่เดี๋ยวนี้บ่ได้เด้ เชิญกองไว้ก่อนบ่ ไว้เอาไปถมทางบ่ ได้ย้อนเท่าใดฮะ บ่โล่มย้อน เด้ ทางทีมงานเพิ่นมาละ ติดโถส้วมมานี่ แล้วภารกิจ ใช้ลูกเจ้านะ พระเจ้า เออ เจ้าอย่าลืมจูดเด้อขยะเจ้านะ ตลอด เก็บไว้แล้วก็จูดล่ะนี่นะ ห้อยอยู่หลายๆ นี่พี่น้อง เดี๋ยวรีบบอกให้เราจูดขยะนี่ มาหลังนี้ก็เสร็จสิ้นแล้วมื้อนี้พี่น้องเอ้ย เสร็จสิ้นมื้อนี้ก็ จักเพิ่นสิมีแผนสิตั้งเสาหรือบ่เนาะ พี่น้องเนาะ จักสิได้ตั้งเฮือนตั้งซานหรือบ่ ว่ามันสิฮอดพรรษาแล้ว แต่ว่ามื้ออื่นบ่าวลีสิไปเฮือนสาวเทืองอย่างเต็มรูปแบบ มื้อนี้มาหาคำหล้ามาจ่ายค่าช่างกับบ่าวบอสก่อน แต่เพิ่นมีแผนสิตั้งเฮือนตั้งซานให้บ่หรือว่าใด หรือยังเพิ่นบ่มีทันมีไผแจ้งบ่ ยัง เออ ยังบ่มีไผแจ้ง คำหล้าสีหน้าเดิน 30 คูณ 30 อันนี้ จนแล้วเนาะ จนแล้ว เสียจักโมงนี่ ตื่นมายังเฮ็ดอีกอยู่ ทำกลางคืน สบายดี เป็นอะไรเสีย มันไผสั่งอันนี้ คิดเองเลยบ่ ทำกลางคืนเลยบ่คำหล้านี่ สิติดไมค์นี่ อ้าว มันแข้งบิน บ่แม่นบ่ เป็นอะไรจังว่าเฮ็ดกลางคืนบ่คำหล้า อธิบายให้ฟังดูฮะ กลางเว็นมันฮ้อน กลางเว็นมันฮ้อน จักโมงนอนนะ โมง 10 โมง ไปพระโคมทื่นเลย โอ้ เจ้าซื้อมาให้เลย ไปโซลาร์เซลล์ เด้อ ความดีใจเพราะ เอาจักมาตั้งพี้เลยพี่น้อง กล้วยปลูกแล้วเวลาทั้งนั้น มาตากแดดเลย เอาจักมาติดอยู่นี่เลยพี่น้องเนาะ เดี๋ยวใช้ไฟมา เอามาตากแดดเลยเนาะ เลยแป๊บเดียว แป๊บเดียวฮ้อน สายไฟสั้นเนาะ คือสายไฟยาวมาเลย เดี๋ยวไปตั้งกับขางก็ได้ กับขาง เดินไป เจ้าก็ปิ่น ปิ่น เดี๋ยวสายไฟตั้งล่างๆ ตั้งที่เด่น น้องแม็กไปใช้จ้ะ ลิ้น ฮะ ไปลิ้นน้ำพอก เดี๋ยวจะไถมาอีกนะ แต่ข้าวอยู่น้ำมัน น้ำมันน้อย น้ำมันน้อย ลายอยู่ ลายแล้ว ปาดตัวได้นี่ลุง ปาดบล็อกบ่ จับเอาเลย โอ้ แป๊บเดียว อันนี้จังหวะคนอยากได้อยากมี จักไผโชคดีคืนนี้นะลุง จักไผโชคดีย้อนเจ้าเนาะ เจ้าต้องถามกินอิ่มร้อยได้ ให้ได้กินคือคนใดมื้อนี้ คนจะว่าอยู่นะ มีคนโชคดีแล้วข่อยว่า จะว่าอยู่นะ คือคนใดก็ว่าอย่าเอาคือคนเนาะ สุดท้ายบ่มีไผเอาจักคนเนาะ บ้านได้จะบ่ได้เอานำบ่มัน ว่าเราบ่ได้ซื้อ เอา บ่ได้ใส่ใจนะ บ่เคยได้สำคัญของเจ้าว่าลุงแก้วเด็ดปานนี้ ปานนี้สิจื่อไว้ล่ะ เอาอีโวชื่อไว้บ่ พอตั้งสำนักแล้วเนาะ พอตั้งสำนักมาได้จ้า เอาอยู่นี่นะ บ้านนี่เขาซื้อเลย ฮะ เขาซื้อเลยก่อน ไผซื้อ เขาบ่กล้าซื้อเลย เจ้าเว้านั่นอีกแล้ว เขาปาดหน้า เขาสิ ค่าเสียหายอีกวะเนี่ย เอามือย่างเอา เอาเชือกมาเลยเด้อปูนลุงแก้ว เนี่ยอยู่รถนะ ให้น้องแม่งหางมาแล้ว เราติดบานแล้วก่อน ติดบานแล้วแบบว่ามันจะบ่เปื้อนเนาะ ถ้าว่าติดหัวส้วมแล้ว ติดบานแล้ว โอเคครับ มีไป ซื้อมา เอาหัวส้วมมาเนี่ย ซื้อมาสอบหนึ่ง โอ้ สวยมากเลย เอ้ย บ่ไปซื้อเนาะ น้องถ้วยทองมานเท่าไหร่คืนนี่ มานข่อย บ่ได้ซื้อ อย่าเว้านะ เจ้าตัวแฮงกินได้หลายแล้วว่ะ ข่อยก็ยังบ่ได้ซื้อ บ่ว่าเนาะ เอาบ่ได้ซื้อเลย เออ นี่ได้ อาจารย์เราบ่ซื้อบ่ อ๋อ บ่ซื้อก็ ซื้อ บ่ซื้อเพราะว่าบ่ไปหลายเลย ไอ้จะเสียเงิน เอ้ย เป็นบ่แบบนะ ว่าได้ คันคนบอกซื้อเองมันบ่อยากเข็ดได๋ เออ แม่นแหละ แม่นแหละ มานี่เราบอกอีกแล้วได้ ได้อีกแล้วบ่มื้อนี้ ได้เด้ ลืมเลย เจ้าบอกอยู่หั่นก็ตึงฮ้ายกันได้บัดนี้ มันบ่ถืกบาดนี้ ว่าเจ้าซื้อมานี่เจ้าเสียเงินรอดอะ จะตรวจเลยเนาะ วันนี้ไปซื้อ ว่าสักสามงวดเลย งวดที่สามเจ้าซื้อเจ้าเสียเงิน งวดก่อนก็ถืก บอกถืกบ่ ถืกแล้ว 552 เด้ ออก 592 เออ กำหนดมันสามบ่ สาม เอา แจ้งเอฟซีเลย คลิปนี้ก็ได้ งวดสุดท้าย งวดที่สาม งวดที่สาม ว่า ตัวใด 306 306 เลขเสือ 0603 แม่นบ่ ว่า โอ้ ว่านี่เนาะ สร้างบอกแท้ ข้อยก็พันคือกัน สองงวดติดได้ สองงวดติดได้ ข้อยน่ะ 88 88 มันต่างกันอยู่ ติดได้ไหมเครื่องบัดนี้ เรียบร้อยแล้วได้นี่ ได้แล้วบ่พ่อ เออ ติดแล้ว ลาสิป้านนะ บาดท่อ เออ ง่ายเลย เครื่องปั่นไฟพี่น้องเนาะ เขาเรียกว่าเครื่องปั่นไฟ เครื่องปั่นไฟ มีแต่ว่าเพิ่นสิเฮ็ดห้องน้ำนี่ก็ติดบานเนาะ ใส่ใบประตูแล้ว แล้วก็ใส่โถส้วมเนาะพี่น้อง แล้วก็เทนี้ เทตัวนี้ให้มันเบิดปูนนี้ ทางหน้านี้ แล้วก็โอเคบาดพี่น้องเนาะ ถือว่าก็ผ่านงาน อย. เนาะ เลือกแบบนั้นเลย ถือว่าได้ ส่ำนั้นก็ได้ แล้วปูนเจาะใช้เนาะ ก่อกันบ่ หนึ่งวันหนึ่งบ่ลุง แม่นแล้วเนาะ นี่ บ่จำได้คักแบบนี้นะ เพื่ออิงเนาะ บำละ เมื่อยเลย เพิ่ม หลับเลย ฮะ หลับเลยเหรอ แม่น เออ คัก บ่บดได้ซะ ข้อยมักจำซ้ำนี่แหละลุง มันเฮ็ดได้นะ บ่จำได้ สำหรับข้อยนะ ลองความคิดเห็นนะ ลอง ได้ ต้องได้ก็ได้ พี่เขานั่ง มันนั่งอยู่พี่ พี่ นั่นใดก็ได้บ่ ได้ก็ได้ แล้วแต่บ่บด นั่นใดเจ้าก็ขี่ใช่บ่ เอาเลย เบิ่งข้อยสิทดสอบนี่ บ่ติดเลยจ้ะ อ่ะ พี่ สมมุติเมื่อยกะ ก็ อ่ะ เหมาะเนาะ เอาละ โดย โอ้ย มันจะจำโพดคือลุงแก้วว่า ลองดู ไปฟังล่ะ ลองดู ได้หนึ่งกว่า ได้แล้ว เอาปัด เอามาได้หนึ่ง ปาด ปาดนั่นน่ะบ่ ปัดเต็ด ปัดเต็ดก่อน ติด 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 ติดเครื่อง ติดเครื่อง ว่าคักเลย เพื่อเวลาขึ้นใส่ห้องน้ำค่อยๆ เวลาเมื่อยค่อยยังขึ้นจากอีก แบบว่าเตรียมเงินมาจ่ายค่าช่างแล้วบ่มื้อนี้ แม่น เจ้าต้องจ่ายค่าช่างนะมื้อนี้ จ่ายแล้ว คันเราเฮ็ดแล้ว แล้วอยู่ดอก ไว้ ไว้ ลาพี่น้องเนาะ ก็เขาเลยจะมาอัปเดตงาน แล้วก็เลยสิมานำบ่าวบอสแหละ ขี่รถมานำเพิ่น มื้ออื่นนะ เฮาสิชวนช่างเวียง แล้วก็ช่างต่อ ช่างดี แล้วก็ชวนบ่าวบอสพร้อมไปขุดพุ้นละ บุกเบิกบ้านดงมะแงวอีกครั้งหนึ่งพี่น้องเนาะ ภารกิจจนกว่าภารกิจจะสำเร็จก็คือเฮือนสาวเทืองเนาะ เรื่องของบ่าวคำกับคำหล้านี่ก็คือเทื่อมาเทื่อบ่มาละบัดนี้เนาะ เพราะว่าเฮาก็บ่ได้มีความรับผิดชอบหยังอยู่นี่เด้พี่น้อง แล้วก็อีกอย่างเนาะ เฮาสิเน้นงานทางพุ้น ทุกสิ่งทุกอย่างที่ผู้หลักผู้ใหญ่มอบให้เฮา คือเฮาจะทำให้ดีที่สุดเนาะ บ่ว่าท่านใดมอบให้ ก็คือภารกิจเอื้อยจูลี่กับแม่กงวลีเพิ่นมอบให้ ก็คือไปเฮ็ดเฮือนสาวเทืองให้มันแล้วมันเสร็จสิ้นเนาะพี่น้องเนาะ ก็เฮาก็จะปฏิบัติตามเพิ่นโดยให้ดีที่สุดว่าซั่นซะ โอเค เพิ่นก็สิสมปูนเนาะ เพิ่นน่าจะตั้งเฮือนหม่องแถวนี้ล่ะ อ้าว ตู้เวียง คนไปหาหน่อไม้ บอกให้ลัดซื้อหน่อไม้ ลุย ลุยบ่ได้แล้ว คนย่างนำทางให้ลุยเนาะ เดี๋ยวบ่บดจัดการเองเนาะ คนหาซื้อ หาหน่อไม้แล้วเบาลิบอกลุยเลยได้ น้ำหมักมาสู่สาว สาวเอ็มบ่ เอาแล้ว ฮู้จักบ่แฟนบ่แม็ก อันนี้บ่ส่งน้องแม็กว่าอันนี้นะ นี่ก็อยู่เฮือนนี่แหละ ผสมแล้ว เออ เอาเบิดนี่เนาะ มันเหลือเอากันนี้เนาะ จอดท่อจอดหยังเด้ แม่น เพื่อเฮา เอาตัวเนาะแห่กับชาย เอาผ้ามันซุบใส่เด้ ซุบใส่แล้วก็จอด ชายแล้วบ่ ซ้ำกันเนาะ สองไอ้น้องนี่เนาะ เออ ชายแจ๋ว มันก็ยุ่งมาใกล้เลยกว่า ความหลายคอยอึ้งแห้งเดี๋ยวนี้นะ เรื่องหยังล่ะ อึ้งมันแปลนเบิดนี่นะ เดินนะมัน คือเก่งแท้บ่คำละ ไปเฮ็ดหยังมา เสียหยัง เสียจักคนนี่เนาะ เสียจักคนว่าคำละ ถามตรงๆ ถ้าจังแล้ว สองคน มีหมู่มา พ่อ โอ้ แม่นแล้วลุงเฉิดมาซอย แม่นแล้ว ก็เดียวเชียวคนเดียวเนาะ พ่อนะ ตกใจเบิ่นเนาะ ลอยเฮ็ด ลอยเฮ็ด อ้าว บาดนี้พี่น้อง เบาลิสิได้ขอตัวก่อนได้ บาดนี้มันยืดมันยาวเลยเด้ พี่น้องเนาะ ดีใจนำคำละพี่น้องเนาะบาย บาดมันตายนิดหน่อยครับกะอันนั้น ตายแล้วเราก็เก็บแล้ว เก็บ เก็บเอาไหม บ่แม่นบ่ไผตอกนะ สบายดีเด้อ ตู้ซิด สบาย สบายดี สองไอ้น้องเนาะ เป็นกำลังใจให้กัน โดย เออ เอาให้เจ้าตัดให้ ได้จังร่วมกันพี่น้อง ได้มีแนวสิให้บ่าวบอสอยู่เนาะ ฮะ ทางผู้ใหญ่ฝากมา บ่ให้เบาลิแหน่ ไปซะ ข้อยสิจบคลิปแล้วนี่ ให้ข้อยจบคลิปนี้ก่อนได้ เออ โอเค บาดนี้พี่น้องเด้อ จังใดก็ได้อยู่ดีมีแฮง เออ เบิ่ง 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 ว่าใดนี่ เอิ้นข่อยจังใดนี่ นี่ ยังบ่ได้จบคลิป มีหยังนี่ เบิดแล้วอะ ลงคลิปบ่ได้ เดี๋ยวนี้ คนอีสังเว้าเป็นตาซังกะเนาะ พี่น้องเอ้ย สบายดี ฮะ เออ นี่เบิดได้ ขอตัวช่วยหน่อย เฮ็ดอะไรเรา เฮ็ดอะไร เติมเงินให้ มันลงคลิปบ่ได้ เบาลิสิเป็นศูนย์บริการแล้วบัดนี้ ศูนย์บริการ เอา บัดนี้พี่น้อง เบาลิสิจบคลิปก่อน แนวใดก็ได้ ไว้พ้อกันคลิปหน้า บัดนี้ บัดนี้ข้อยสิห่างๆ แหน่ได้ทางบ่าวคำหล้า บัดนี้ข้อยสิเริ่มเข้างานข้อยแล้วได้บัดนี้ ขึ้นเฮือนชาวเทืองบ่ โดยมื้ออื่นก็สิได้พาช่างไปขุดขุมแล้ว ดีเด้อ ดีเด้อ เฮาสิได้ไปทางนั้นนะ หลายบ่องเนาะ แม่น หลายบ่อน เด้อ เด้อ เอา บ๊ายบาย